มื้อนี้ก็สิพาไปเที่ยวซองอันมาพี่น้อง อันนี้ให้พี่อ้ายไปจ่ายค่าข้าว มันจะมีค่าข้าวเด้อพี่น้องทุกมื้อนี้ ของคนไทยเนาะ คนไทยปกติก็ค่าข้าวคนละ 30 บาทนะพี่น้อง ซองอันมา แต่ว่าต่างชาติ พ่อใหญ่ใหม่นะ 400 ค่ะพี่น้อง 400 แล้วก็ลด 60 บาท อันนี้พี่อ้ายข้อยเด้อพี่น้อง แล้วก็หิ้วอันกระติกน้ำไปไว้ถ้ากิน เพราะว่าอยู่พุ้นน่ะ น้ำกินมันบ่มีจ้ะพี่น้อง มันก็มีอยู่แต่มันหั้นแพงเนาะ แล้วก็เลยหิ้วเข้าไป แล้วพี่น้องก็คนกัมพูชาจ้ะ นี่กัมพูชาเขาก็จะเล่นสงกรานต์ ก็ขอทาแป้งพ่อใหญ่ใหม่เนาะ แต่ว่าเขาเจ้าเว้าบ่ฮู้เรื่องพี่น้อง เขาเจ้าเว้าภาษาบ้านเขาเนาะ บางคนเขาเจ้าก็เว้าภาษาไทยภาคกลางได้จั่งซี้นะ แต่ว่าบางคนเขาก็เว้าภาษาคล้ายๆ เขมรนะพี่น้อง ฟังบ่ฮู้เรื่องดอก อันนี้คือว่ามื้อนี้ก็ค่อนข้างที่จะคนหลาย เพราะว่ามันเป็นมื้อสงกรานต์นะพี่น้อง คนก็ไปเที่ยวซองอันมา ซองอันมานี่จะอยู่เขตชายแดนกัมพูชานะ ไทยกัมพูชานะพี่น้องเนาะ อันกะ นี่พ่อข้อยพี่น้อง พ่อข้อยสะได้ไลน์เพิ่นก็บอก เพราะว่าเพิ่นขับรถมาคนละคันเนาะ เพิ่นก็บอกทางว่า ไปทางนี้ทางนี้เด้อ ว่าซั่น เพราะว่าพวกข้อยเพิ่งมาฮอดนะ ก็บ่เห็นกันดอก สิมานัดพ้อกันอยู่หม่องนี้ ว่าซั่นเถาะ นั่นล่ะ ก็ถือว่ามื้อนี้คนหลายพี่น้อง คนหลายคัก เป็นซองอันมานี่จะเปิดวันอังคารนะพี่น้อง วันอังคารกับวันอิหยังข้อยก็จำบ่ได้ ลาวบอกข้อยอยู่ เปิดอาทิตย์ละสองมื้อ อังคารหรือศุกร์นี่ล่ะพี่น้อง ถ้าบ่แม่นก็ขออภัยหลายๆ นะพี่น้อง นั่นล่ะ ก็ย่างไป เขาบ่ให้เอารถเข้าไปเด้พี่น้อง เขาให้จอดไปข้างนอก แต่ว่ามันจะมีนี่บริการรถซุก นี่เป็นบริการรถซุก 40 บาท สำหรับว่าผู้ใดอยากใช้บริการนะพี่น้องเนาะ อันนี้คือว่าน้าข้อยเด้อพี่น้อง เพิ่นก็ใช้บริการรถซุก เพิ่นคือว่าเพิ่นเจ็บขานะพี่น้อง เพิ่นพารถมอเตอร์ไซค์ล้ม เพิ่นย่างบ่ได้ เพิ่นเจ็บขา แต่ว่าเพิ่นก็อยากมานำหมู่ล่ะ เพราะว่าเพิ่นก็อยากมาหาพี่หาน้องเพิ่น เพราะว่าข้อยมานี่ก็พี่น้องแม่ข้อยนั่นเป็นเอื้อยลาวเนาะ แล้วก็อยากมาพบมาปะกัน เพราะว่าอยู่คนละหมู่บ้านนั้นโดนจั่งได้มาพ้อหน้ากันเทื่อนึงนะพี่น้อง ก็เพิ่นก็อยากมานำ ก็เลยไปรับเพิ่นมานำจ้ะ ก็ย่างค่อนข้างที่จะลำบากนะพี่น้องเนาะ เพราะว่าลาวเจ็บตีน ลาวก็ต้องใส่ไม้สักย่างเอาจั่งซี้ ก็พ่อข้อยก็ต้องคอยบอกทางเนาะพี่น้อง เพราะว่าพวกข้อยบ่เคยมา เพราะว่าแม่ข้อยน่ะกับซุมน้าข้อยน่ะไปนั่งถ่าอยู่พุ้นแหล้วพี่น้อง มันจะมีไอ้หม่องแบบว่ากระซุมให้นั่งกินข้าว หรือว่าผู้ใดอยากมาเที่ยวมาซื้อของซื่อๆ ก็กลับก็ได้พี่น้อง แต่ว่าพ่อข้อยกับซุมน้าข้อย แม่ข้อยน่ะคือว่า เฮาได้มาแล้วจั่งซี้ เฮาก็ถือโอกาสได้มากินอันบ่าง อ่อมบ่าง ลาบบ่างนะพี่น้อง อยู่นี่น่ะมันสิมีบ่างขายพร้อม หรือว่าแต่กี้มันสิมีอันไข่ อิหยังล่ะ ไข่มดแดง มีเต่าพร้อมเด้อพี่น้อง แต่มื้อนี้มีแต่บ่าง เลยซื้อแต่บ่าง ได้แต่บ่าง อันนี้เป็นปอยเปตเด้อพี่น้อง นี่หม่องที่เขาเล่นคาสิโนนี่ ข้อยก็หาแต่เคยมาครั้งแรกในชีวิตข้อยนะพี่น้อง นี่บรรยากาศดีดี ข้ามไปก็เป็นประเทศกัมพูชาเพิ่นว่านะ นี่พี่น้อง มันก็สิมีกระซุมให้นั่งแบบนี้นะพี่น้อง ผู้ใดมากระซุมให้นั่งกิน กระซุมนี่แบบใช้ได้พี่น้อง ใหญ่ๆ ยังนั่งได้หลายคน แล้วก็สิมีถ้วยชามจานกระเบื้องบริการ แล้วก็มีอันหม่องให้เฮ็ดกับข้าวพร้อมเด้ เขาเตรียมมาให้เรียบร้อยหมดทุกอย่างพี่น้อง เฮามานี่แค่ว่ามาซื้ออาหารเขา มาซื้อบ่าง มาซื้อเต่า มาซื้อหยังมาเฮ็ดกินนะพี่น้อง ก็จ่ายค่าบริการ ค่าที่เขาให้นั่งนี่แค่ 200 นะพี่น้อง อันนี้คือว่าบ่างนะพี่น้อง อ่อม อันน้าข้อยนี่ก็สิอ่อมบ่าง อันนั้นอ่อม อันนี้เป็นลาบบ่างนะพี่น้อง โตบักใหญ่ โตละ 1,100 นะพี่น้อง แม่ข้อยว่าโตใหญ่แฮง แต่ว่าข้อยมาบ่ทัน ลาวก็มาเฮ็ดลาบ มาก็ว่าอันหนึ่งลาบ อันหนึ่งอ่อม แม่ใหม่ก็กินไอ้ข้าวผัดนะพี่น้อง อย่ามาถ่ายฉันเพิ่นว่า นี่น้าข้อยกับผู้หนึ่งก็กำลังตำบักหุ่ง เอาบักหุ่งมาตำนำนี่พี่น้อง ซุมญาติพี่น้อง อันนี้คือว่ามาบ่หมด แม่ข้อยนี่แบ่งเหล้าแบ่งเบียร์ให้หมู่กินนะพี่น้อง เป็นแม่ครัวพร้อม นี่พี่น้อง บ่างโตหนึ่งนี่ก็โตใหญ่เติบอยู่แล้วว่า ลาวก็ฟัก กำลังฟักลาบเด้อพี่น้อง อันคลิปนี้ข้อยก็ถ่ายวกไปวนมา ขออภัยหลายพี่น้อง อันคลิปที่คั่วบ่างคือว่าเอาไปเฮ็ดแล้ว ขออภัยหลาย นี่คือว่า อันนี้ย้อนกลับมาคือว่าเฮาแต่ฟัก ฟัก what? ฟักบ่าง พ่อใหญ่ใหม่ก็อยากมีส่วนร่วมพากย์นำข้อยล่ะพี่น้อง นี่กำลังฟัก What? เพราะว่าข้อยเอาคลิปลงตัดต่อผิดอะพี่น้อง ขออภัยหลาย นี่แม่ข้อยกำลังฟักบ่าง Why you keep saying fuck? Fuck man, do like this. เออ พ่อใหญ่ใหม่ก็ถามข้อย ข้อยพากย์อยู่พี่น้อง เออ ยังมาเว้าสวน ข้อยก็สิหลงหน้าหลงหลังล่ะ เออ ข้อยก็ถามแม่ข้อยว่า I think it means something completely different. มันเป็นโตจั่งใด มันเป็นโตใหญ่ส่ำใด ข้อยมาบ่ทันเนาะพี่น้องเนาะ ข้อยก็อยากถ่ายรูปลงอยู่ บ่เคยเห็นบางโต โตละเป็นพันบาทนะพี่น้อง เออ ลาวว่าโตใหญ่แฮงว่าซั่น นั่นล่ะ ก็แบ่งให้น้าข้อยไปอ่อมเคิ่งหนึ่ง แล้วก็ลาบเคิ่งหนึ่งนะพี่น้อง โตใหญ่คักหลายนี่ ก็ไปถ่ายเบิ่งนี่ ได้เกือบ อู้ย พี่น้อง เกือบเต็มหม้ออ่อมเด้นี่ ได้หลายแฮง อันนี้คือว่าแบ่งมาอ่อมแล้วเด้นี่ แล้วก็อีกเคิ่งหนึ่งอันลาบ เออ โตหนึ่งกินได้หมดครอบครัวล่ะพี่น้อง มันโตใหญ่หลาย เออ ฝาก โตใหญ่แฮงพี่น้อง เออ นี่ พ่อใหญ่ใหม่ก็ถ่ายข้อยเบิ่งบรรยากาศ มันลมเย็นช่วยๆ เด้อพี่น้อง ผู้ใดอยากไปก็ไปใช้บริการได้เด้ บ่ฮ้อนพี่น้อง ถือว่าบรรยากาศดี เออ บ่ฮ้อน แล้วก็แมงวันบ่หลาย แล้วก็บ่สกปรกนี่พี่น้อง มันจะมีเตาบริการให้ มีน้ำให้พร้อม มีทุกอย่างให้นะพี่น้อง หมายถึงว่าน้ำที่เฮาล้างของนะพี่น้อง เอ้า อย่าเพิ่งมาเปิดติล่ะ พ่อใหญ่นี่ก็สิมาเปิดเพลงอยู่ข้างๆ ข้อย ข้อยหนีก่อนพี่น้องเอ้ย เออ นี่ อึ่งอ่างนะพี่น้อง น้าข้อยซื้ออึ่งอ่าง อึ่งยางเนี่ย อันนี้คือว่าจักโล 2 โล โลละ 150 พี่น้อง เนี่ย กินข้าวเรียบร้อยก็มาถ่ายเซลฟี่แล้วพี่น้อง บรรยากาศดีดีพี่น้องเอ้ย เออ ไปนั่งจนบ่อยากมาได้ เสร็จแล้วพี่น้อง นี่ล่ะหน้าตาลาบบ่างกับอ่อมบ่าง แซ่บแซ่บพี่น้อง ข้อยก็แต่เคยกินครั้งแรกในชีวิตข้อยล่ะพี่น้อง แซ่บหลาย เออ เออ แต่ว่ามัน แต่อ่อมนี่มันสิเกิดคากระดูกมันเนาะ แต่ว่าลาบแซ่บแฮง อันนี้น้อยในจานน่ะเป็นแจ่วบองพี่น้อง คลิปนี้ก็ส่ำนี้พี่น้อง ไปแล้วค่ะ